హాయ్ ఫ్రెండ్స్, నమస్తే, అస్సలాముఅలైకుం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో మనం క్యాబిన్ క్రూ జాబ్కి అప్లై చేసేటప్పుడు మన దగ్గర ఎలాంటి ఫోటోగ్రాఫ్స్ ఉండాలి, వాటి యొక్క రిక్వైర్మెంట్ ఏంటి, ఈ విషయాలపైన ఈరోజు డిస్కస్ చేద్దాం. ఇన్ కేస్ మీరు క్యాబిన్ క్రూ జాబ్కి అప్లై చేస్తూ ఉంటే ఈ వీడియోని చివరి దాకా చూడండి. నేను ఎగ్జాక్ట్లీ ఎలాంటి రిక్వైర్మెంట్స్ ఉండాలో ఈ వీడియోలో చెప్పబోతున్నాను. దానికన్నా ముందు ఒక చిన్న ఇంట్రడక్షన్ వీడియోని చూడండి. సో గైస్, వెల్కమ్ బ్యాక్ టు ద వీడియో. సో ఈ వీడియోలో ఇన్ కేస్ క్యాబిన్ క్రూ జాబ్స్కి అప్లై చేస్తున్న గర్ల్స్ అయినా బాయ్స్ అయినా ఈ యొక్క ఫోటోగ్రాఫ్స్ తీసుకోవడం మ్యాండేటరీ. ఇన్ కేస్ మీరు ఓపెన్ డే లేదా వాక్-ఇన్ ఇంటర్వ్యూ అంటారు, ఓపెన్ డే అంటారు, అసెస్మెంట్ డే అంటారు, ఇలాంటి వాటికి వెళ్ళినా కూడా ఈ ఫోటోగ్రాఫ్స్ తీసుకుని వెళ్ళడం మ్యాండేటరీ. ఇన్ కేస్ మీరు జాబ్ని ఆన్లైన్లో అప్లై చేసేటప్పుడు ఈ ఫోటోగ్రాఫ్స్ కంపల్సరీగా తీసుకొని ఉండాలి. ఈ ఫోటోగ్రాఫ్స్ అటాచ్ చేయమని చెప్పి ఒక కాలం ఉంటుంది. సో మీ దగ్గర ఈ ఫోటోగ్రాఫ్స్ లేకపోతే మీరు అప్లై చేయడానికి ఎలిజిబుల్ ఉండదు. సో ఇన్ కేస్ మీరు క్యాబిన్ క్రూ జాబ్కి అప్లై చేస్తూ ఉంటే కంపల్సరీగా ఈ ఫోటోగ్రాఫ్స్ ఫోటో స్టూడియోకి వెళ్ళినా, లేదంటే మీ ఇంట్లోనే కొన్ని రిక్వైర్మెంట్స్ ఫాలో అయ్యి ఫోటో తీసుకొని దాన్ని అప్లై చేసుకోవడానికి ఎలిజిబుల్ ఉంటుందన్నమాట. సో వాటి గురించి ఇప్పుడు డిస్కస్ చేద్దాము ఇంకా లేట్ చేయకుండా. సో గైస్, ఫస్ట్ ఆఫ్ ఆల్ గర్ల్స్ గురించి చెప్తాను. ఫీమేల్ ఇన్ కేస్ అప్లై చేయడానికి ఎలాంటి ఫోటోగ్రాఫ్ తీసుకోవాలంటే, ముందుగా నీట్ అండ్ ప్రొఫెషనల్ అటైర్లో ఉండాలి. అట్ ద సేమ్ టైం హెయిర్ వచ్చేసి లూజ్గా వదలకూడదు అనమాట. దాన్ని బన్ ఇట్ షుడ్ బి గ్రూమ్డ్ ఇన్ ఎ బన్ అనమాట. సో ఇక్కడ మీరు పక్కన కనిపిస్తున్న ఫోటో చూస్తున్నారు కదా, అదే విధంగా ఉండాలన్నమాట. చాలా నీట్గా ఉండాలి. సో అది మెయిన్ ఫస్ట్ రిక్వైర్మెంట్. సో సెకండ్ థింగ్ వచ్చేసి మన ఫేస్లో బిగ్ స్మైల్ ఉండాలి. ఫోటో తీసుకునేటప్పుడు ఐ కాంటాక్ట్ కెమెరాతో ఉండాలన్నమాట. ఇంకోటి వచ్చేసి మనము ఫుల్ లెంత్ ఫోటోగ్రాఫే తీసుకోవాలి. ఫుల్ లెంత్ ఫోటోగ్రాఫ్ తీసుకున్నప్పుడు మీ షూస్, తర్వాత మీ హెడ్ వరకు విజిబుల్ ఉండాలి. తర్వాత మీ హ్యాండ్స్ స్ట్రైట్గా ఉండాలన్నమాట. తర్వాత ఇప్పుడు మీరు ఫోటో చూస్తున్నారు కదా, ఈ విధంగా స్ట్రైట్గా ఉండాలి. సో అలాగే మన మేకప్ అనేది కనిపించాలి. అండ్ సో ఇంకో విషయం ఏంటంటే, లెగ్స్ ఫీమేల్ అయితే లెగ్స్ని క్లోజ్డ్గా పెట్టాలన్నమాట. సో అదేవిధంగా ఫోటో వచ్చేసి ఫుల్ లైటింగ్లో ఉండాలి, షాడోస్ కనిపించకూడదు. అండ్ సో షార్ప్ ఫోటో ఉండాలి. సో ఇది మ్యాండేటరీ. సో థర్డ్ రిక్వైర్మెంట్ వచ్చేసి జ్యువెలరీస్ ఉండకూడదు అండ్ గ్లాస్ వేసుకోకూడదు. ఇన్ కేస్ మీకు సైట్ ఉన్నట్టయితే గ్లాస్ వేసుకోకూడదు. కాంటాక్ట్ లెన్సెస్ ఉండకూడదు. ఇన్ కేస్ కలర్ కాంటాక్ట్ లెన్సెస్ ఉన్నా, స్పేర్ కాంటాక్ట్ లెన్సెస్ ఉన్నా తీసేయండి. సో కెమెరాతో డైరెక్ట్ కెమెరాకి విజిబుల్గా ఉండాలి. సో ఈ మ్యాండేటరీ రిక్వైర్మెంట్స్ని ఫాలో అయ్యి మీకు పక్కన కనిపిస్తున్న ఫోటోగ్రాఫ్ లాగా తీసుకుంటే సరిపోతుంది. అండ్ ఫోటోగ్రాఫ్స్ కూడా 2 వెరైటీస్లో తీసుకోవాలి. మీకు చూపిస్తాను నా దగ్గర ఉన్నవి ఎగ్జాంపుల్గా. సో మీరు పక్కన కూడా చూడొచ్చు. సో అదేవిధంగా మీకు చూడొచ్చు, ఇలాంటి ఫోటోగ్రాఫ్స్ చూడొచ్చు అనమాట. సో ఇది వచ్చేసి స్ట్రైట్ ఫోటోగ్రాఫ్. సో ఇలా ఉంటుంది. ఇన్ కేస్ 2 టైప్స్ ఆఫ్ ఫోటోగ్రాఫ్స్ ఉండాలి. ఒకటి స్ట్రైట్ ఫోటోగ్రాఫ్ ఇలా ఉండాలి. సో అదే క్రాస్ ఫోటోగ్రాఫ్ అయితే ఇలా ఉండాలి, కొద్దిగా క్రాస్ ఉండాలి. ఇది మేల్. అదే ఫీమేల్కి అయితే మీరు పక్కన చూస్తున్నారు కదా, ఆ విధంగా ఉండాలన్నమాట. సో ఇప్పుడు కమింగ్ బ్యాక్ టు మేల్ క్యాబిన్ క్రూగా అప్లై చేసేటప్పుడు ఎలాంటి ఫోటో రిక్వైర్మెంట్స్ ఉండాలనేది ఇప్పుడు చెప్తాను. సో గైస్, మేల్ క్యాబిన్ క్రూకి అయితే ఎలాంటి ఫోటోగ్రాఫ్స్ ఉండాలో ఇప్పుడు చెప్తాను. సో ముందుగా కొన్ని రిక్వైర్మెంట్స్ ఫాలో అవ్వాలి. అంటే నీట్గా ఫస్ట్ థింగ్ వచ్చేసి ఫేస్ నీట్గా షేప్ చేసి ఉండాలి. అండ్ అట్ ద సేమ్ టైం హెయిర్ కూడా నీట్గా జెల్ పెట్టి లేదా వ్యాక్స్ పెట్టి అప్లై చేసి నీట్గా కోమ్ చేసుకుని ఉండాలి. సో నీట్గా ఉండాలన్నమాట. ఫేస్లో హ్యాపీ స్మైల్ ఉండాలి. సో న్యాచురల్గా హ్యాపీ స్మైల్ ఉండండి. అండ్ సేమ్ చెప్పినట్టుగా ఫుల్ లెంత్ ఫోటోగ్రాఫ్ ఉండాలి. మీ షూస్ దగ్గర నుంచి మీ హెడ్ వరకు నీట్గా కవరప్ అయ్యే విధంగా ఉండాలి. బ్యాక్గ్రౌండ్ వచ్చేసి ఈదర్ బ్లూ అన్నా ఉండొచ్చు, లేదంటే వైట్ అన్నా ఉండొచ్చు. అది రిక్వైర్మెంట్ బేస్ పైన, ఎయిర్లైన్ యొక్క రిక్వైర్మెంట్ బేస్ పైన ఉంటుంది. సో బెటర్ థింగ్ ఏంటంటే, స్టూడియోకి వెళ్ళినప్పుడు 2 టైప్స్ ఆఫ్ ఫోటోగ్రాఫ్స్ తీసేసుకోండి. ఇప్పుడు నా దగ్గర ఉన్నది బ్లూ బ్యాక్గ్రౌండ్ ఇది. సో నా ఎయిర్లైన్కి బ్లూ బ్యాక్గ్రౌండ్ కావాల్సి ఉంది, అందుకే నేను బ్లూ బ్యాక్గ్రౌండ్ తీసుకున్నాను. సో అదేవిధంగా మీ ప్రొఫెషనల్ అటైర్ ఉండాలన్నమాట.
అనమాట. ప్రొఫెషనల్ అటైర్లో ఇదర్ సూట్ అయితే సూట్ వేసుకోండి, ఇన్ కేస్ మీ దగ్గర సూట్ లేకపోతే షర్ట్, టై, ప్యాంట్ ఉంటే సరిపోతుంది. ఇన్ కేస్ వాళ్ళు ఎయిర్లైన్ వాళ్ళు స్పెసిఫిక్గా మెన్షన్ చేస్తారు సూటే ఉండాలని చెప్పి, అప్పుడు సూట్ మ్యాండేటరీ. ఎయిర్లైన్ ఏదైతే చెప్తుందో ఆ రెగ్యులేషన్స్ని ఫాలో అవ్వాలి. సో అదేవిధంగా ఎటువంటి ఆల్టరేషన్స్ చేయకూడదు, న్యాచురల్గా ఒకటే క్లిప్ ఉండాలి, హెచ్డి క్వాలిటీలో ఫోటోగ్రాఫ్స్ తీసుకోండి. అండ్ సో గైజ్ అదేవిధంగా వాచ్, టై, సూట్ ఎలాగైతే మ్యాండేటరీనో అదేవిధంగా మీరు ఫోటో తీసుకున్నప్పుడు ఎటువంటి ఆల్టరేషన్స్ చేయొద్దండి, దాన్ని ఎడిట్ చేయకూడదు. ఇట్ షుడ్ బి లైక్ నార్మల్ అనమాట, న్యాచురల్గా ఉండాలి. అదేవిధంగా ఇక్కడ నేను చూపించినట్లయితే 2 types ఆఫ్ ఫోటోగ్రాఫ్స్ తీసుకోండి. సో ఒకటి వచ్చేసి స్ట్రైట్ ఉండాలి, మీరు స్ట్రైట్గా తీసుకోవాలి, బెండ్ అయ్యి అట్లా ఉండకూడదు, పోస్చర్ చాలా స్ట్రైట్గా ఉండాలి. అండ్ ఇంకొకటి కొంచెం క్రాస్గా ఉండాలి. సో ఇలాగనమాట, ఇటువంటి యాంగిల్లో తీసుకున్నట్టయితే ఎలిజిబుల్ అవుతుంది. సో మీకు నీట్గా కనిపిస్తుంది అనుకుంటున్నాను, చూడండి. సో ఇలాగా, సో ఈ విధంగా తీసుకోవాలన్నమాట. సో అదేవిధంగా ఫుల్ లెంత్ ఫోటోగ్రాఫ్స్ తీసుకున్నప్పుడు ఇలాంటి హాఫ్ పాస్పోర్ట్ సైజ్ ఫోటోగ్రాఫ్ కూడా తీసుకోండి, ఎందుకంటే క్వాలిటీ బాగుంటుంది, మీరు అప్లై చేయడానికి కూడా బాగుంటుంది. ఇటువంటి ఫోటో కూడా అప్లై చేయడానికి అడుగుతారు, సో ఇటువంటి ఫోటో కూడా తీసుకోవచ్చు అనమాట. సో ఇదే నా దగ్గర ఇంకొకటి ఉంది, సో ఇలాగనమాట. సో మీరు స్టూడియోకి వెళ్ళినప్పుడు 2 shirts వేసుకొని వెళ్ళండి, అక్కడే చేంజ్ చేసుకొని మీరు ఒకటేసారి తీసుకోవచ్చు. సో ఈ యొక్క రిక్వైర్మెంట్స్ని ఫాలో అయ్యి మీరు అప్లై చేసుకోవాలి. సో అదేవిధంగా గర్ల్స్ అయినా బాయ్స్ అయినా కూడా మీ ఐబ్రోస్, మీ ఫేస్ హ్యాపీ స్మైల్ ఉండాలి. సో ఐబ్రోస్ అనేవి ఇలా పైకి ఉండకూడదు, న్యాచురల్గా ఉండాలి. సో పోస్చర్ కూడా స్ట్రైట్ ఉండాలి, హ్యాండ్స్ కూడా స్ట్రైట్గా వదిలేయండి, ఫ్రీగా వదిలేయండి. లెగ్స్ వచ్చేసి క్లోజ్డ్గా ఉండాలి. సో ఇటువంటి రిక్వైర్మెంట్స్ ఫాలో అయ్యి మీరు స్టూడియోకి వెళ్తే అక్కడ మీరు ఇలాంటి రిక్వైర్మెంట్స్ చెప్పి తీసుకోండి. ఒకటి వచ్చేసి బ్లూ బ్యాక్గ్రౌండ్లో తీసుకోండి, ఒకటి వచ్చేసి వైట్ బ్యాక్గ్రౌండ్లో తీసుకోండి. డిఫరెంట్ షర్ట్స్లో తీసుకోండి, లేదా ఒక షర్ట్లో తీసుకున్నా సరిపోతుంది. మీ దగ్గర ఇన్ కేస్ సూట్ ఉంటే సూట్ వేసుకొని తీసుకోండి. ఇన్ కేస్ సూట్ లేని పక్షంలో షర్ట్, టై, బ్లాక్ ప్యాంట్ లేదు ఏదైనా ఒక ఫార్మల్ షర్ట్, ఫార్మల్ ప్యాంట్, ఫార్మల్ టై వేసుకొని తీసుకోండి. సూట్ ఉంటే బెటర్, మీరు చాలా ఎయిర్లైన్స్కి అప్లై చేయడానికి ఉంటుంది. సో నా దగ్గర ప్రస్తుతానికి ఆ సూట్లో తీసుకున్న ఫోటోగ్రాఫ్ కనిపించట్లేదు, అందుకే మీకు చూపించలేదు. సో ప్రస్తుతానికి ఇదే ఫోటోగ్రాఫ్స్ ఉన్నాయి నా దగ్గర. సో ఈ ఫోటోగ్రాఫ్సే చూపిస్తున్నాను అనమాట. సో మీరు చూడొచ్చు, ఇదొకటి, ఇది వచ్చేసి క్రాస్గా నిలబడినప్పుడు ఇలాంటి ఒక స్టైల్లో తీసుకోవాలి. ఇంకొకటి స్ట్రైట్గా ఉండాలన్నమాట, స్ట్రైట్ యాంగిల్ ఫోటోగ్రాఫ్ ఇలా వస్తుంది. సో ఇవి ఫ్రెండ్స్. సో మీరు ఓపెన్ డే అసెస్మెంట్కి వెళ్ళినప్పుడు కూడా ఇలాంటి ఫోటోగ్రాఫ్స్ తీసుకొని వెళ్ళడం మ్యాండేటరీ, ఎందుకంటే అక్కడ పోయిన తర్వాత మీకు ఫోటోగ్రాఫ్ సబ్మిట్ చేయమని చెప్పి అడుగుతారు ఇలాంటి ఫోటోగ్రాఫ్స్. సో కంపల్సరీ ఇలాంటి ఫోటోగ్రాఫ్స్ తీసుకొని వెళ్ళండి. ఇన్ కేస్ మీరు ఆన్లైన్లో అప్లై చేసినా కూడా అక్కడ ఒక కాలం వస్తుంది, ఆ కాలంలో మీరు ఇలాంటి ఫోటోగ్రాఫ్స్ మెన్షన్ చేయొచ్చు. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. సో ఫ్రెండ్స్, నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసుకోండి. మీరు కొత్తగా నా ఛానల్కి విజిట్ చేసినట్లయితే ఇంకొన్ని వీడియోస్ ఉన్నాయి, ఆ వీడియోస్ కూడా చూడండి. ఇన్ కేస్ మీకు ఎటువంటి వీడియో కావాలన్నా కూడా నా ఇన్స్టాగ్రామ్ లింక్ ఇచ్చాను, నా ఇన్స్టాగ్రామ్లో వెళ్ళి ఫాలో చేయండి. మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా అక్కడ మెసేజ్ చేయొచ్చు. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.